추억 남기기. 자. 와. 삼성 호텔로 오세요. 자, 오늘 맞짱이다. 자, 오늘 진짜 서열 제대로 정하다. 한번 서열을 정리해보지. 우와, 기대됐다. 와, 맞췄네. 와. 야. 야, 이렇게 잘해. 먹긴 했는데 그냥 무난. 짜잔. 자, 오늘 하루 마무리 어땠나요? 거제 너무 거제 너무 좋아요. 어제 너무 좋아요. 어제 살고 싶어요. 어떻게 안 될까요? 거제 도지사님. 아무튼 오늘도 즐거웠다. 곰뷰. 목숨 보여달라는 거. 일단 수영을 하고 왔고요. 노곤노곤 그 자체. 이제 라면을 한번 열라면 참깨 먹어볼게요. 맛있는 곳 원지님 따라하기. 아, 다 꽉 찼네 벌써. 야, 지금 뜨거운 거만 특히 만지지 마. 자기 무빙 봤어? 아, 이제 집에 갑니다. 우리 한번 시원하세요. 네? 누나 자기. 대우는 오케이, 됐어. 자, 저희는 퇴근해 보겠습니다. 비 내리는 것도 멋지군요. 와우.
감사합니다. 미역국 안 먹는 베이비가 여기 있어요, 여러분. 너무 많이 먹었구나. 못 먹어요, 못 먹어. 아까 어떻게? 텐션 올려. 갔다 갔다. 아 조심해. 와, 근데 갓 지은 밥이다, 진짜. 역시. 밥 맛있어. 나 먼저 먹는다. 먹어, 먹어, 먹어. 와 게장 봐. 이거는 할 때 이 안에 있는 게 찐 게장. 게장이 비벼졌죠. 이게 넣으면 하수. 그래서 넣고. 근데 거기 이제 게장 그 껍데기 먹고 싶은 사람은요? 기다려보세요. 알바. 짜잔. 자, 마리나 밥도둑 갑니다. 도둑이야. 도둑이야!